그 서자공에 있는 그 친척 고모처럼 머리가 심하게 가끔 아프고 그다음에 체스트 페인도 있으면서 그 하이퍼텐션에 있는 사람들은 다베베 앙콜스가 좋다. 우선 그 가장 심각한 것이 그 세레브럴 에뉴리즘 럽처이기 때문에 다이유레틱을 써가지고 그 프리로드를 떨어뜨려 가지고 일단 럽처를 막아주며 그다음에 알도스테론이스도 프로콜을 써가지고 그 전부화를 떨어뜨려주고 다이렉트에 쓰다가 그다음에 후부화를 떨어뜨리기 위해서 그 베설 딜레이터 역할을 하면서 동시에 그 하트도 진정시켜주는 그 엔도신 컨버팅 앤드 트리랩터보다 하면은 알터네티브 더블가 좋다고 할 수 있겠다. 다 배배 해가지고 우선 그 코로니 아터리를 니어뜨려서 스테미를 방지하기 위해서는 이제 그 베스럴 딜레이터를 써야 되는데 이것들의 그 리플렉스로 인해 가지고 그 어리테미아 하트리트가 많아질 수가 있으니까 그다 베베 베타 브로커 중에서 그 프로파놀보다도 아테놀을 써가지고 그 어리테미아를 막아주고 이 모든 것의 원인이 그 나이가 많은 아테르보다도 이제 LDL이 많은 그 아세로의 스클레로시스라는 것인 거니까 콜레스테롤 떨어뜨리기 위해서 이 콜레스테롤 약을 막기 전에 또 스테미로 인해 가지고 다시 이런 것이 오지 않기 위해서 엔티스롬보틱 에이전트를 쓰는데 이것이 요새는 그저 아스피린보다도 클로피도그렐이 좋고 또 아이보이는 헤파린보다는 와파린이 더 안정되고 그다음에 또 최근에 그 출혈이 적어지는 그 아다리, 아픽스타픽 같은 리바녹사반 같은 것이 더 많이 쓰이고 이래서 스테미를 예방해 주면 콜레스테롤을 들이기 위해서 이제 뭐 스타틴 같은 것을 요새는 좋은 약들이 많이 나오니까 그걸 쓰고 앙콜스 다베베 콜스 그것은 그리고 이제 처음에 그 다이uretic 써가지고 포타슘 이런 거 떨어뜨리면은 다시 어리세미아가 올 수가 있으니까 이것을 막기 위해서 이제 스포르낙돌 같은 것을 써가지고 포타슘이 이렇게 더 이상 손실되지 않게 하는 그러니까 다이uretic스가 포타슘을 이렇게 번갈아 쓰는 그런 조치를 해줘야 된다.